ดี๋ยวคลิปนี้อ้อยสิพาเบิ่งวิธีการเก็บขอบปากอันกระเป๋าหรือตะกร้าเนาะค่ะเนาะ จากซองกาแฟ เพราะว่าถ้าเกิดเฮาหาอุปกรณ์ในการอันเก็บขอบบ่ได้ เฮาก็สามารถใช้วิธีนี้ประยุกต์ได้ เป็นการประหยัดต้นทุนนำเด้อค่ะ นี่ อันนี้น้าเพิ่นเฮ็ดขายเนาะค่ะ ใบละ 150 บาท แต่ว่าแม่นบ่ได้ใส่ทรัพย์เด้อค่ะเด้อ ก็สิ คันผู้ใดสนใจสั่งเข้ามาก็สิใช้เวลารอสินค้าแหน่ เพิ่นบ่ได้เฮ็ดสต็อกไว้เนาะค่ะเนาะ ไปเบิ่งวิธีการพร้อมกันค่ะ ว่าจะเฮ็ดแบบใดเนาะ เพื่อไปประยุกต์ใช้แบบลดต้นทุนได้ บ่ต้องหาตาไก่ยากเนาะค่ะเนาะ ไปกันค่ะ ถ้าเป็นรุ่นเก่าที่เพิ่นเฮ็ด มันจะต้องหาซื้อ ลงทุนซื้ออุปกรณ์เสริม ก็จะเป็นตัวนี้ ใส่ตัวตาไก่ หนึ่งคู่ก็จะมีสองชิ้น ถ้ากรณีหาอุปกรณ์บ่ได้ ถ้าเราอยากลดรายจ่าย ลดอันต้นทุนน่ะเนาะ